빼낼 때 느낌이 좋아요 초고추장을 뿌려서 오늘은! 아깝다! 한개 성공! 요즘은 그래도 한개씩은 계속 들어가는 것 같아요 기분좋아 소중한 시청자 여러분! 안녕하세요! 후니! 후니입니다! 오늘 먹어볼 음식은? 대왕참소라입니다 소라밭에 쌓여있어요 이 소라가 평소 제가 먹던 소라보다 엄청 큰데요? 이게 대왕참소라이래요 대왕참소라 와 딱딱하다 진짜 딱딱해요 모양이 동글동글 이쁘게 생겼어요 약간 화석중에 암모나이트? 닮지 않았어요? 그리고 여기 보면 뾰족뾰족하게 가지들이 있어요 예쁘죠? 저 이거 다 먹고 껍데기 안 버리려구요 여기다가 색칠을 한번 해볼까? 냄새가 약간 바다향? 약간 고소한 냄새가 나요 너무 맛있을 것 같아요 보시기전에 구독,좋아요 눌러주세요 자! 오늘의 음료는? 스파클링 청포도 커피를 체크해보실게요 회사쪽으로 마주스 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 청포도향이 너무 좋네요 자! 이제 바로 먹어볼게요 기대돼요! 여기 안에 CR이 들어있어요 이거를 꺼내면 되나? 겉에 껍데기가 떨어졌어요 손으로는 안되겠는데 포크를 좀 주셔야 될 것 같아요 이렇게 꺼낼 수 있는 포크를 좀 주세요 감사합니다 포크로 여기 안에를 푹 찔러서 살살 돌려서 꺼내면 나왔어요 되게 큰데요? 참소라의 내장은 먹으면 안된대요 내장 먹으면 안에 독이 있어서 탈 난대요 내장은 떼어내고 여기 보면 이렇게 까맣게 있죠? 여기가 참소라의 독소래요 일단 이 살부터 먹어볼게요 내장은 먹으러 왔어요 맛있다 되게 맛있다 조금 더 단단한 조개살을 먹는 것 같기도 하고 바다 냄새도 많이 나고 고기를 먹는 것 같은 식감도 있고 맛있는데요? 제가 이 소라를 찍어 먹을 소스 6가지를 준비했는데 하나씩 다 찍어 먹어볼게요 일단 이 소라를 꺼내볼게요 포크를 찔러서 이렇게 이렇게 이거 은근 재밌는데요? 이렇게 꺼내는 거 짠 내장들은 제거를 하고 떼고 간장부터 찍어볼게요 간장 살짝 찍어서 짠 간장을 찍으니까 맛은 있는데 무슨 맛인지 모르겠네요 그냥 소라맛하고 간장맛하고 따로 노는 것 같기도 하고 다른 것도 한번 찍어서 먹어볼게요 이쪽 소라도 와! 이거 소라 진짜 크다 껍데기도 제거하고 짠 불닭소스 찍어서 먹어볼게요 아니 뿌려서 먹어볼게요 이거는 뿌려서 먹는 거니까 불닭소스 따서 나와라 새거인가 보다 새거는 이렇게 하나가 더 포장이 되어있더라구요 이제 진짜 뿌려볼게요 불닭소스를 너무 많이 뿌리면 매우니까 이 정도 짠 한입에 너무 커 소라가 너무 커서 먹기 힘들었는데 부닭소스는 역시 맵네요 와 근데 불닭소스랑 잘 어울리는 것 같아요 자 다른 소스도 잘 찝어서 이렇게 떼고 짠 초고추장 저는 사실 초고추장이 제일 기대돼요 초고추장을 뿌려서 짠 음 초고추장 맛있다 맛있다 떠졌어 초고추장 정말 맛있다 초고추장 너무 맛있어요 칠리소스 뿌려서 너무 많이 닿았다 칠리소스는 약간 유럽에서 먹는 느낌? 유럽맛이 나요 근데 이게 소라를 하나하나 까는 재미가 있네요 이렇게 푹 꽂아가지고 이렇게 빼낼 때 느낌이 좋아요 짠 기름장 참기름장도 푹 찍어서 와 이 기름장 냄새는 치트키예요 치트키 냄새 너무 좋아진다 보컬 기름장 너무 맛있어요 이 참소라랑 이 기름향이 너무 잘 어울려요 꺼내서 그리고 홀스레디 소스에요 다 떨어졌나? 다 쏟아졌어요 왜 안나오죠? 됐다 이게 처음에 씹을때는 모르겠는데 씹을수록 더 맛있어진대요 이쪽 소라는 진짜 커요 이거는 두입에 걸쳐서 먹어야할 것 같아요 엄청 커요 내장이 알아서 제거가 됐네요 그냥 먹는게 제일 맛있다 소스보다 그냥 먹는게 정말 맛있어요 초고추장 초고추장 뿌려서 초고추장 뿌려서 초고추장 뿌려서 초고추장 요새에 죽었다가 초고추장 뿌려서 초고추장 뿌려서 오틱 outta 초고추장 뿌려서 참기름 불닭소스가 너무 매운데요 오늘은 대왕참소라를 먹어봤는데요 일반 소라보다 크기도 커서 씹는 식감이 장난이 아니에요 소라가 입이 가득 차서 먹으니까 소라향도 더 느껴지는 것 같았고 바다향도 더 느껴지는 것 같았어요 너무 맛있게 먹었습니다 오늘도 맛있게 보셨다면 구독, 좋아요, 알림 설정 눌러주시면 감사하겠습니다 여러분 항상 행복한 하루 되세요 후니였습니다 감사합니다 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 감사합니다